హాయ్ ఫ్రెండ్స్, టుడే టాపిక్ మనకి ఎక్కువగా ఇంట్లో వాడుకునేది రైస్ కుక్కర్ ఉంటుంది కదా. రైస్ కుక్కరు అది ఎలా పనిచేస్తుంది, ఇంట్లో రిపేర్ వస్తే ఎలాగా దాన్ని ఎలా వాడుకోవాలనేది ఇది చూద్దాం. ఇది రైస్ కుక్కర్ అండి. ఇది పెద్ద సైజులో ఉంటే ఇంట్లో వాడుకునే రైస్ కుక్కర్. ఇది చిన్న సైజు కాబట్టి ఏంటంటే షాపింగ్ మాల్లోని నెక్స్ట్ ఏదైనా స్టోర్లో వాడుకోవడానికి అంటే అక్కడికి టీ పెట్టుకోవడానికి అచ్చి పెట్టుకోవడానికి గట్టా వాడతారు దీన్ని. ఇది రిపేర్ ఏంటి అన్నది మనం చూద్దాం. మన దగ్గరికి ఇది రిపేర్ నిమిత్తం వచ్చింది. వన్ బై వన్ సిరీస్లో చెక్ చేసుకోవాలన్నమాట. ఫస్ట్ ఏంటంటే ఈ కార్డు వైర్ బాగుందా లేదా, ఈ కరెంట్ వైర్ బాగుందా లేదా చెక్ చేసుకుందాం. ఇది ఓన్లీ సిరీస్లో చెక్ చేసుకోవాలండి. వైర్ బాగానే ఉంది. నెక్స్ట్ ఫిల్మెంట్ బాగుందా లేదా చూసుకోవాలి. ఫిల్మెంట్ ఫిల్మెంట్ బాగానే ఉంది, బాడీకి రావట్లేదు. నెక్స్ట్ వచ్చి ఫ్యూజ్. దీనికి ఫ్యూజ్ కూడా ఇస్తాడు. ఇది ఫ్యూజ్ చెక్ చేసుకోవాలి. ఫ్యూజ్ పోయింది. దీన్ని ఫ్యూజ్ రీప్లేస్ చేసుకుంటే ఇది ఓకే అయిపోద్ది. మన దగ్గర ఆల్రెడీ ఫ్యూజులు ఉన్నాయి. బిగించేటప్పుడు ఎప్పుడు కూడా బాడీకి తగలకుండా వైర్లు, ఈ కరెంట్ వైర్లు బాడీకి తగలకుండా జాగ్రత్తగా బిగించుకోవాలండి. ఎలాగైతే తిప్పామో అలాగే. ఎక్కువ ఏదైనా ఫ్యూజ్ అనేది ఫేజ్ వైర్కి ఇచ్చుకోవాలి. ఇందులో బ్లూ కలర్ నోటర్లో ఈ యొక్క రెడ్ కలర్ ఫేజ్, ఈ ఫేజ్ వైర్కి నేను ఇస్తున్నాను. యాజ్ యూజువల్గా మళ్ళీ న్యూట్రల్ లైన్కి కలుపుతున్నాము.
ఇవి పడితే సరే సరే, లేదా పాడైపోయినంటే మాత్రం టేప్ అయినా వేసుకుంటున్నాను జాగ్రత్తగా. కానీ టేప్ కంటే ఇవి గట్టిగా ఉంటాయి కదని దీన్ని చేస్తున్నాను. ఓకేనండి, ఇది అయ్యింది. ఒకసారి ఇది కంటిన్యూటీ అవుతుందో లేదో చూద్దాం. సిరీస్ బోర్డు, ఓకేనండి, ఇది సిరీస్ బోర్డు. సిరీస్ దాంట్లో పెడుతున్నాను నేను. వర్క్ అవుతుంది. ఇప్పుడు ఇది డైరెక్ట్గా పెట్టి, ఇది డైరెక్ట్ కరెంటు హీట్ అవుతుందా లేదా చూద్దాం. హీట్ అవుతుంది. ఇది వాడేటప్పుడు చాలా జాగ్రత్తగా వాడుకోవాలి. ఇదేంటంటే ఇళ్ళల్లో వాడుకునేటప్పుడు అన్నంకి ఎక్కువగా వాడతాం కాబట్టి, నీళ్ళు కాచుకోవడానికి ఇలాంటివన్నిటికీ ఉపయోగిస్తాం కాబట్టి దీన్ని ఎక్కువ నీళ్ళు ఇందులోంచి వేస్ట్గా బయటికి పోకుండా ఇదంతా కరెంట్ సర్క్యూట్. ఇది ఈ సర్క్యూట్లో ఎక్కడ పడినా సరే మనకి ఏంటంటే బాడీకి వచ్చేది. బాడీకి వచ్చినప్పుడు మనం పట్టుకోవడం వల్ల షాక్ అనేది పడుతుంది కాబట్టి చాలా జాగ్రత్తగా వాడుకోవాలి. నెక్స్ట్ ఏంటంటే ఏది కూడా పొంగిపోయేలాగా మనం దీన్ని యూజ్ చేయకూడదు. ఏదైనా సరే జాగ్రత్తగా వాడుకోవాలి. కరెంట్ వస్తువులు ఏవైనా సరే జాగ్రత్తగా వాడుకోవాలి. ఓకేనండి. ఇంకా మీకు చెప్పాల్సింది ఏంటంటే ఏం లేదండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, వీడియో లైక్ కొట్టండి.